來看新竹市和平路有一搭工地，害邊仔車路下跤的自來水管佮瓦斯管外泄，造成地層嘛有小可落落去。新竹市政府已經下令承造人愛隨停工，等基地改善完成。經過工地檢查小組會勘無問題，才會當繼續施工。是昨天的這個半夜就造成這個水管破裂的這個情形，但自來水公司一早來搶修之後呢，今天的下午又造成了另外一個坑洞，所以到底是不是單純的水管破裂，其實還有待的查證。旁邊就是一個很大的建案，那現在這個當然就是說，這個住宅的住家的附近，大家人心惶惶嘛。市府表示，現場的工地有照規定拆起來佮擋水壁，工法無問題。毋過，敢若是因為基地內底挖開了後，造成外口車路下跤土壆徙位，害這自來水管線破去，共土壆攏沖走，地層才會落落去。市府都發處依照建築法下令停工，針對起造人、承造人、監造人，攏會罰3萬箍，接落來看款繼續處分。